है तूने बेवफाई, अरे ओ हर जाई ये दिल मेरा तोड़ दिया। देखी जो गुर्बत मेरी नजर तूने फेरी, राहों में मुझे छोड़ दिया। की है तूने बेवफाई, अरे ओ हर जाई ये दिल मेरा तोड़ दिया। देखी जो गुर्बत मेरी नजर तूने फेरी, राहों में मुझे छोड़ दिया। तूने मिल के रखी संग मेरे, ओ दिल पे चलाई छुरिया, ओ दिल पे चलाई छुरिया। तुझको तरस ना आया, न देखी मेरी मजबूरियाँ, न देखी। আপনাকে বড় করে দেখেন, দেখেন এই যে সামনে যে বাড়ির ঘরটা দেখছেন এটা ভূতের বাংলো। আচ্ছা, এই যে কাঁঠাল গাছ, আম গাছ, পুরো যতদূর আপনাদেরকে শো করা হচ্ছে, দেখেন কি সুন্দর দেখতে লাগছে। ব্লকটা কত সুন্দর দেখতে লাগছে দেখেন। কাঁঠাল গাছ, এটা সামনে একটা সবেদা গাছ, নিচে কাঁঠাল গাছ, সুপারি গাছ, গাছালিতে আমাদের জায়গা ভর্তি। আমাদের বাড়ি এখানে, এটাও আমাদের বাড়ি। কত গাছ গাছালি, কত কিছু আপনাদেরকে দেখানো হচ্ছে। প্লিজ লাইক, কমেন্ট, শেয়ার, সাবস্ক্রাইব করে দেবেন।